Hello दोस्तों, welcome to my YouTube channel. So let's go. Assam চৰকাৰ সন্মানীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া आदिवासी और चाह जनगोष्ठी समाज के गिराई खोजत है ने उठाई खोजत है, आज हमनी इस वीडियो से गम पाबो। तो भाई लोग, लास्ट तक वीडियो देखबी और की करे खोजते हमनी गम पाबो। आज असम में हायर सेकेंडरी और मैट्रिक के एग्जाम चलते है और একদিকে সন্মানীয় মুখ্যমন্ত্রী ডাঙৰীয়াই ৱৰ্ল্ড ৰেকৰ্ড কৰিলে ঝুমুৰ বিনন্দিয়া এক অনুষ্ঠান আয়োজন করলে। এই অনুষ্ঠান এক্সাম খতম হল 20, 25, 30 दिन पीछेও करे पारते, लेकिन असल सत्यता की बता दे भाई। आज हमनी के आदिवासी और चाह जनजाति के स्टूडेंट মান কাঁদো দেয়া হয় ভাই, ওদের দুঃখ বুঝে নাই পারে। এতনা বড় অনুষ্ঠান এক্সাম সময় মে হইক পালে ভাই, এটা হইক পালে নহয়, এটা করল যাহে। ঝুমর নৃত্য বিশ্ব দরবার মে চিনাকি দিলে, বিশ্ব রেকর্ড করলে, हमनी मुख्यमंत्री डांगरिया के धन्यवाद जनाते। लेकिन भाई, थोड़ा ऊपर लेवल में सोचले, माँ कसम की लेवल में गिरा खोजते। सरकार जानेला যে আদিবাসী আর চা জনজাতি কাম করকে নিজকে বিশ্ব দরবার মে চিনাকি দিলে, নিজ জাতিকে চিনাকি দিলে আর পढ़ लिख के যদি आगे बढ़ कितना हाई लेवल में पाएंगे। लेकिन सरकार के बुद्धि की लगे हमनी आसानी से धरक पारे। भाई, मुख्यमंत्री मुख से बोल दिले बोले সত্যতা নহয়। সঁচাই যদি আদিবাসী और চা জনজাতিকে সমাজকে লেকে থোড়া সস্তে তো পরীক্ষা মাঝ এরকম অনুষ্ঠান একটা আয়োজন নাই করতে আর ছাত্র ছাত্রীকে মান মে দুঃখ নাই দিতে আর ওদেরকে এত বড় একটা বাধা নাই দিতে। আজ ছাত্র ছাত্রী মান পঢ়ে পঠতে মেঘা ঝুমর, পরীক্ষা দেখ যাতে মেঘা ঝুমর আর কিছুমানকে পঢ়াও ভাল নাই হতে আর এক্সাম বেয়া যাতে। যদি हमनी के ছাত্র মানকে এরকম করত, আজ কোন দিছে মুখ্যমন্ত্রী ডাঙরকে বা অসম সরকারকে ভাল কাম করতে বলকে हमनी सोचबই। হয়তো একদিন এই ছাত্র মানে লিডার হতে, মন্ত্রী, এমএলএ হতে, ওদেরকে এতনা বড় অনুষ্ঠান পাইতকে পড়া মে বাধা দেতে, এটা हमनी কি সে সহ্য করবার যে একটা সত্যতা কাম করতে है বলকে সোচব। ছাত্র মানে একতার বল। লাস্ট আরেকটা বাত বলে খুঁজতি, মেট্রিক আৰু হায়ার সেকেন্ডারি দেখে 20, 25 দিন পিছে যদি এই অনুষ্ঠান আয়োজন করতে, তো हमनी के ছাত্র ছাত্রী মানো এই অনুষ্ঠান মে অংশগ্রহণ করতে পারতে আর 25,000 একটা আসানি সে নিজে কালেক্ট করে পারতে আর এই 25,000 পয়সা নিজ পঢ়া মে আরামসে ব্যবহার করে পারতে। আর এখন যেহেতু higher secondary matric exam দিয়ার পিছত ভাল কলেজ এডমিশন করে দিলে মুখ্যমন্ত্রী এইবিলাক সস্তে, তো এই সময় মে আয়োজন নাই করতে আর हमनी के आदिवासी मान के नीचे लेवल में गिराई खुजत है बोल के मैं सोचती।